네. 저 실제로 코딩할 때 이런 식으로 방법을 해요. 그러니까 일단 큰 틀을 생각을 하고 큰 틀대로 일단 망문이랑 코드를 써요. 그리고 그게 맞는지 얘를 하나하나 대입을 생각을 하면서 이렇게 확인을 하는 거죠. 저 진짜 이런 식으로 코딩을 합니다. 자, 그래서 else 마지막 아이지 인덱스가 그러니까 자 여기서 파이썬에서 인덱스가 마이너스 1일 때 인덱스 찾는 경우 지금 그거를 해볼게요. 자, 그 경우에는 처음에 리스트의 커런트에다가 리스트 노드에 프론트를 넣었죠. 왜냐? 앞에서는 여기 리얼을 넣었는데 왜 앞에서는 이 순서 순방향으로 찾을 거니까 이 친구의 리얼을 넣었죠. 근데 여기서는 역방향으로 찾을 거니까 이 친구의 리얼을 넣었어요. 자, 그러면 이 줄이 끝났을 때는 리스트의 커런트 안에 리스트의 커런트 이 변수 안에 이 노드가 들어가 있겠다. 그렇죠. 자, 그러면 얘는 마이너스 2일 때 예를 들어서 인덱스가 마이너스 2일 때는 이게 마이너스 1 인덱스고 이게 마이너스 2 인덱스니까 이 친구를 찾아야겠다. 그렇죠. 자, 그러면 마이너스 2일 때는 포문이 한 번 돌아야겠죠. 포문이 한 번 돌아야 되니까 얘가 마이너스 1부터 시작해야 되겠다. 맞죠? 얘가 인덱스가 만약에 마이너스 2면 마이너스 1일 때 한 번 돌고 그 i 마이너스 마이너스 돼가지고 i는 마이너스 2일 때 더 이상 안 돌 거니까 맞죠? 자, 그리고 i가 처음에 인덱스가 내가 원하는 인덱스가 마이너스 1이었어요. 마이너스 1이면 여기서 포문이 안 돌고 그대로 튀어나올 거니까 맞죠? 맞죠? 맞는 것 같다. 그렇죠. 자, 그리고 이 경우에 return 리스트에 current에 element 이렇게 하면 되겠다. 맞죠? 그러면 current에 현재 이 친구를 다 돌고 나오면 이 current에는 내가 찾고자 하는 노드의 주소값, 이 친구의 주소값, 얘가 이 안에 들어가 있을 거예요. 자, 그러면 마지막에 리턴을 할 때 리스트 커런트 안에 내가 원하는 노드가 들어있으니까 그 노드의 엘리멘트를 리턴하면 되겠다. 맞죠? 오, 지금 갑분사 될 거는 하긴 했는데 어쨌든 처리를 했네요. 자, 그러면 저 앞에 if 안에서는 네, 이것도 방법입니다. 제가 이 특정 조건, 그러니까 여기서는 if 안에서 그 뭐야 이 안에 자, 이 안에 아무 노드도 없을 때, 그러니까 그 뭐야 이 친구 다 없고 얘네들 다 없고 이 친구 하나만 있을 때, 그러니까 이 리스트 안에 아무런 노드도 없을 때 그 경우를 추가로 생각을 해주는 거예요. 근데 지금 봐봐요. 그래서 그걸 추가로 생각해 줄 건데 그거를 추가로 그거부터 처음 짜면 조금 뇌절이 올 수도 있어. 뇌절이 올 것 같을 수도 있어요. 뭔가 느낌상 그 사람 기분상. 그래서 저는 방금 어떻게 했냐면 저도 이거 종종 하는 방법인데 이렇게 일반적인 방법을 먼저 else로 먼저 코딩을 해요. 뭐 이거 너무 간단하고 다들 아실 거긴 한데 일단은 말씀드려요. 그럼 이 경우는 뭐예요? if 안에 들어갈 경우는 뭐예요? 리스트 안에 아무런 노드도 없을 때 그때를 의미하겠죠. 맞죠? 자, 그러면 그때는 리스트의 사이즈가 0이겠다. 그렇죠? 그러면 이 0일 때는 여기 느낌표를 하나 붙여서 not으로 만들어주면 이게 true가 되니까 이게 들어가겠죠. 그러니까 이 안에 아무것도 없을 때. 자, 그러면 리스트의 current에는 리스트의 노드. 이거는 그냥 대충 넣어준 거예요. 예, 지금 빈 노드를 지금 일단 넣어준 거예요. 예, 처음에 아무것도 없으니까 나는 이거 빈 노드야 하고 알려주는 거고 return int max. 그러니까 지금 노드 이 리스트 안에는 아무것도 없어 하는 거를 알려주는 거죠. 그러니까 예를 들어서 밑에서 쓸 때 get by index 할 때 return 값이 int max다. 그러면 이 리스트 안에는 아무것도 없다. 그거를 의미하게 되는 거겠죠. 우여곡절 끝에 이까지 왔습니다. 자, 그래서 이제 진짜 삽입을 해볼 건데요. 20분 남았는데 12시 안에 끝낼 수 있을 것 같아요. 일단은 void input by index 인덱스를 통해서 input하는 함수를 만들 거예요. 자, d linked list 별 list
콤마 int index 콤마 int element. 네, 이렇게 되고 자, 봐봐요. 지금 이 친구는 이 함수는 뭐냐? input by index, 그러니까 인덱스 내가 해당하는 인덱스 위치에다가 인덱스의 다음 공간, 그러니까 지금 숫자로 보여드릴게요. 자, 여기 숫자란다. 예를 들어서 인덱스가 여기 1이다. 그러면 저기에 1을 전달했다. 인덱스로 1을 전달했다. 그러면 이 친구가 1번째 인덱스니까 이거 다음에, 그러니까 여기에다가 새로운 노드를 삽입하는 함수예요. 자, 그러면 그러니까 여기 함수에 내가 쓸 리스트와 인덱스, 위치 인덱스와 엘리멘트, 그러니까 숫자, 내가 넣을 숫자를 이렇게 주면 이 엘리멘트, 그러니까 여기 있는 전달한 숫자를 가진 노드를 그 뒤에다가 삽입을 해주는 함수를 만들 거예요. 자, 그러면 자, 여기에서 장점이 드러나요. 이 방법에 장점이 드러나요. 제가 원래 이런 거 만들 때 어떻게 해야 된다고 그랬어요. 자, 첫 번째 이 안에 아무것도 없을 때, 두 번째 첫 번째 넣을 때, 세 번째 마지막에 넣을 때, 네 번째 일반적인 경우에 넣을 때, 이 네 가지 경우는 기본적으로 생각을 해줘야 된다고 그랬죠. 근데 봐봐요, 얘는 처음부터 있어요. 얘는 삭제될 일이 없고 무조건 있어요. 그럼 얘가 첫 번째에 넣을 때, 마지막에 넣을 때 경우를 없애주죠. 맞죠? 얘가 항상 버티고 있어요. 든든하게 버티고 있단 말이에요. 그러면 내가 이 안에 이 친구들이 다 없어요. 자, 이 친구들이 다 없어. 아이씨. 네, 이 친구들이 다 없어요. 다 없는데 그래도 첫 번째 노드에 넥스트에다가 리어에다가 새 노드를 넣으면 첫 번째 이 안에 아무것도 없을 때도 그냥 넣을 수 있죠. 맞죠? 그래서 이 방법에 장점이 드러나는 거예요. 네, 그래서 그러면 예외 처리를 해줄 필요가 있을까요? 없을 것 같은데 일단 계속 코딩을 짜봅시다. 자, 그래서 없을 것 같아가지고, 자, 일반적이고 dl 노드 별 템프, 그러니까 템포러리한 노드를 하나 만들어줘야겠죠. 엘리멘트를 가지는 노드를 하나 만들 거예요. 자, 빠르게 넘어갈게요. dl 노드 별 에멀로 사이즈 오브 dl 노드 이렇게 했다. 그렇죠? 이거 왜 안 없어지니? 선언이 이전 템프와 호환되지 않습니다. 뭐래? 문제가 없는데? 어딨어? 오잉? 아, 잠깐만. 맞아요. 이게 지금 이 방송은 사람이 뻘짓하는 걸 보는 이런 방송이니까, 네, 이해를 하시고 템프에다가 템프의 엘리멘트에는 엘리멘트, 그러니까 지금 봐봐요. 지금 이게 뭐 한 거냐면 여기 어딘가에 새로운 걸 삽입하고 싶은데, 자, 이런 이런 노드를 하나 새로 이렇게 만든 거예요. 새로 만든 거 여기다가 인저로 전달받은 이 엘리멘트를 이렇게 넣어준 거예요. 이렇게 넣어준 거예요. 그러니까 이 친구도 주소값을 가지고 있겠죠. 그러면 이 노드를 여기 내가 원하는 자리에다가 이렇게 막 사이에 비집어 넣어서 연결을 해주는 게 바로 지금 우리가 곧 해야 될 거겠죠. 자, 그러면 자, 이렇게 됐었고, 그러면 이제 해야 될 게 뭐예요? 인덱스 다음에다 넣고 싶잖아요. 그러면 뭐야? 우리가 위에 만들어 놨잖아요. get by index 리스트에 인덱스, 이렇게 하면, 자, 여기서 이 친구는 int 리턴 값이 있는데 왜 뭐 받아주는 걸 안 했냐? 리턴 값이 없으면 끝인 거니까 그런 거예요. 그냥 내가 원하는 건 이 함수가 통과되고 나서 이 current 안에 들어있는 값이지, 나는 내가 원하는 그 인덱스의 엘리멘트가 뭔지 궁금하지 않단 말이에요. 그래서 이 친구를 저장을 안 했는 거고요. 네, 그래서 이렇게 get by index를 하고 이 줄을 통과하고 나면 뭐가 남아 있겠어요? 이 리스트 스트럭트의 current 안에 내가 원하는 인덱스의 주소가 들어가 있겠다. 맞죠? 이 친구의 주소가 들어가 있을 거예요. 자, 그러면 이제 아까, 자, 여기서 이 친구를 순서대로 해주면 되겠죠. 자, 컨트롤 C 컨트롤 V 되네? 될 것 같은데?
자, 이런 걸 여러분들 잘 활용할 줄 알아야 됩니다. 변수는 다 젠장. 변수는 다르지만 바꾸면 된다고 하려고 했는데 모양이 일체 다르네요. 제가 직접 써줘야 될 것 같습니다. 템프에 자 걷어봅시다. 이걸 보면서 합시다. 저도 지금 진짜 라이브 코딩이기 때문에 자 이럴 때는 자 이렇게 창을 작게 해두고 여기 뭔가 그림이 있을 것 같긴 한데 어쨌든 이 밑에서 한번 보이겠죠? 자 여기서 우리가 여기서 이 PDF에서 유노드는 제 거의 템프잖아요. 자 템프에 L링크, R링크 여기 있는데 네, 저는 리어하고 프론트니까 자 리어에다가 리스트에 커런트에 뭘 넣어줘야 될까요? 자 템프의 리어는 뭐예요? 템프의 리어는 이 친구예요. 2번 여기 2번 저는 2번부터 먼저 쓸게요. 순서 상관없을 것 같아요. 자 템프의 리어 이 친구는 뭐예요? 이 친구의 리어는 얘는 이 뒤에 노드를 가리켜야 돼요. 이 뒤에 노드는 어떻게 갈 수 있죠? 이 친구가 여기서 우리는 커런트예요. 리스트의 커런트가 바로 여기서의 before 란 말이에요. 그러면 리스트 커런트에 리어 하면 될 것 같은데 맞죠? 그리고 또 이제 1번으로 갈게요. 템프에 프론트는 리스트 커런트 하면 되겠다 맞죠? 자 템프의 프론트가 뭐예요? 템프의 프론트는 이 변수죠. 그렇죠. 그럼 이 변수는 이 앞에 친구를 가리켜야 된단 말이에요. 그러면 이 앞에 친구 이 친구는 뭐예요? 리스트의 커런트다 맞죠? 리스트의 커런트는 자 리스트의 커런트는 여기 커런트 변수 안에 내가 원하는 이 노드가 여기 이 주소값이 들어가 있다 맞죠? 네 이런 식으로. 자 그러면 이걸 했어요. 자 이 앞에 위에 두 줄 했으니까 그다음 밑에 두 줄 해야겠죠. 밑에 두 줄이 뭐예요? 이 친구에다가 다 넣어주는 거예요. 자 그러면 자 이거 먼저 여기 이 친구에 먼저 넣어줘야 될까요? 이 친구에 먼저 넣어줘야 될까요? 이 친구에 먼저 넣어줘야겠죠. 왜냐? 이 친구에 먼저 넣으면 이 친구의 주소를 까먹으니까 맞죠? 자 그러면 가봅시다. 자 템프란다. 리스트에 커런트에 리어. 자 리스트의 커런트에 저는 이거 되게 헷갈릴 수 있어요. 저는 이렇게 해요. 하나하나 차근차근 해요. 지금 진짜 머리 싸면서 해요. 자 리스트의 커런트는 뭐야? 리스트의 커런트는 이 친구죠. 나는 이 친구의 이 변수, 이 자그마한 이 변수에다 넣을 거예요. 자 리스트의 커런트는 뭐예요? 이 친구죠. 리스트 커런트의 리어는 뭐예요? 리어는 이 친구 변수고 이 친구 가리키는 게 바로 이 친구 전체야. 자 그러면 내가 원하는 거 이 친구니까 리스트 커런트의 리어의 프론트겠죠. 맞죠? 프론트겠죠. 그러면 보자. 리스트 커런트 리어의 프론트까지 써줘야겠다. 맞죠? 프론트 맞죠? 맞을 거야. 이래놓고 에러 뜨면 좀 망신이긴 한데 프론트에다가 내가 방금 만들어준 템플을 넣어주면 됩니다. 맞죠? 자 그리고 리스트 12시 조금 넘을 수도 있을 것 같긴 한데 커런트에 리어는 자 리스트 나는 이 작은 변수에 뭔가를 넣고 싶어요. 자 그러면 이 전체가 리스트의 커런트잖아요. 그럼 리스트 커런트의 리어가 바로 이 변수겠죠. 자 그러면 리스트 커런트 리어에다가 템플을 넣어줬어요. 자 그리고 우리가 해줘야 되는 거 여기 위에 사이즈 있었죠. 사이즈 플러스 해줘야겠죠. 리스트에 사이즈 플러스 좋아요. 자 그러면 우리 인풋 함수 만들었다 그렇죠. 막 그러면 이제 인풋 확인하고 싶어. 인풋 메인을 확인하고 싶은데 이 안에 있는 거를 확인할 방법이 없네요. 맞죠? 그러면 이제 확인하고 싶으니까 뭐 만들어야 돼요? 프린트 하는 함수 만들어야겠죠. 프린트 리스트 미리 만들어 놓읍시다. d 링크드 리스트 별 리스트. 자 이렇게 해서 이걸 만들 거예요. 자 그러면